เฮ็ดหลายก็ได้หลาย เฮ็ดน้อยก็ได้น้อย ตามนั่นแหละครับพ่อแม่พี่น้อง สวัสดีนะครับ สวัสดีคุณผู้ชมทุกท่านที่เข้ามารับชมนะครับ เดี๋ยวมื้อนี้สินำเสนอเว้าเรื่องหนึ่งให้ฟังนะครับ เรื่องการเป็นครีเอเตอร์ ช่วงนี้ก็ต้องบอกว่าเป็นกระแสหลายนะครับ กระแสหลายในเรื่องที่ความขัดแย้งก็มีหลายแนว ต่างคนต่างความคิดนะครับ แล้วก็ครีเอเตอร์ช่องใหญ่ๆ เพิ่นก็มาเว้าในมุมมองของเพิ่น มันก็เฮ็ดให้ครีเอเตอร์บางคนอาจสิสับสนได้ คลิปนี้ก็เลยออกมาเว้าแล้วกัน ออกมาเว้าเพื่อเป็นปณิธานให้ข้อคิดแล้วกันนะครับ สำหรับครีเอเตอร์มือใหม่นะครับ ส่วนหลายซุมื้อนี้ก็สิเป็นพ่อแม่พี่น้องนะครับ อายุ 40 50 ปี 60 ปี ที่อยากสิเข้ามามีรายได้ เพื่ออยากสิใช้ประโยชน์จากโทรศัพท์ที่เฮามีทุกคู่ทุกคนนี่ มาใช้ประโยชน์ให้เกิดประโยชน์สูงสุด อย่างน้อยบ่ได้ก็ลองเฮ็ดเบิ่ง เผื่อมันได้ ซึ่งหลายคนก็ได้นะครับ พอได้เครื่องมือมา เฮาก็ขยันโพสต์ ขยันหา เก็บทีละเซนต์ 2 เซนต์ 3 เซนต์ไป จนฮอดมื้อหนึ่ง เฮาก็สามารถเฮ็ดเป็น 100 เหรียญ 25 เหรียญ เพื่อที่สิถอนออกมาได้ อันนี้ก็ดีใจนะครับ แต่ประเด็นคือบางคนนะครับ ช่องใหญ่ๆ เพิ่นเฮ็ดแล้วยอดวิวดี ยอดแชร์ดี ยอดเม้นดี แต่เหรียญบ่ขึ้น เป็นย้อนหยังครับ มันเป็นย้อนระบบนะครับ ระบบเขาประเมินในเรื่องของเนื้อหานะครับ อย่างที่เฮาฮู้นะครับ ว่าสมัยนี้ระบบเมตานี่ปรับปรุงเข้ามาใหม่ ก็คือการสร้างรายได้จากเนื้อหานะครับ พอมันเกิดคำว่านี่ สร้างรายได้จากเนื้อหานี่ มันก็เลยสิเอาเนื้อหาเป็นหลัก พ่อแม่พี่น้อง ผมเคยลงแล้วนะครับ ยอดวิวผมแค่ 100 เดียว 100 คนดูนี่ ประมาณ 15 เม้น ผมได้ 3 เซนต์พี่น้อง 3 เซนต์นะ 3 เซนต์บ่น้อยนะครับ อย่างน้อยเหรียญขยับนะครับ ดังนั้นเหรียญขยับนี่บ่ได้ขึ้นกับยอดวิวนะครับ แม่นยอดวิวสิน้อยปานใด คันคลิปคุณดี ปังคือเก่าพี่น้อง สมมุติผมถ่ายรูปภาพลงเนี่ย เป็นรูปภาพอาหารเนี่ย ยอดวิวแค่ 200 นี่ ผมได้ 7 เซนต์หมดเลยพี่น้อง ผมไปเบิ่งแล้วระบบประมวลนะครับ คนที่ให้เหรียญคือ AI คือระบบครับพ่อแม่พี่น้อง บ่แม่นยอดวิวนะครับ ซุมื้อนี้ถามว่ายอดวิวสำคัญบ่ มันก็สำคัญ ถ้าคลิปนั้นมีเนื้อหามากพอ มันก็สิเอาไปรวมกับการเข้าถึง การมีส่วนร่วม บวกกับเนื้อหาเข้าไปอีก ทวีคูณสองเด้งพี่น้อง แต่ถ้าเนื้อหาบ่ดี แม่นยอดวิวดี มันก็สิเพิ่มแต่ยอดวิวดีประมาณ 7-8 เซนต์ ถึงยอดคลิปคุณสิเป็นหมื่นเป็นล้าน นั่นนะครับ จึงเป็นประเด็นสำคัญ และสิอยากออกมาบอกก็คือว่า อย่าไปท้อเด้อครับ เฮ็ดไปเลยครับ สิ่งใดที่มันบ่ผิดกฎของเขา สิ่งใดที่มันบ่ผิดกฎของ Facebook นะครับ เฮ็ดไปโลดครับ แล้วก็พยายามหาสิ่งที่มันดึงดูดใจ ที่ว่าสิเป็นประโยชน์ เนื้อหา คำว่าเนื้อหาคือคำว่าเป็นประโยชน์ต่อทุกๆคนที่เข้ามาเห็น เฮ็ดให้ทุกๆคนอยากสิมีอารมณ์ร่วม อยากสิตอบในคอมเมนต์นั้น แล้วก็เป็นประโยชน์ที่บ่ผิดกฎเกณฑ์เขา แล้วก็มีคุณค่าที่เขาสินำส่งออกไป เป็นคลิป เป็นโพสต์ที่มีคุณค่า คุณประโยชน์ แค่นั้นล่ะพี่น้อง โอเคบ่ครับ เข้าใจกันเด้อบัดนี้ บ่ต้องไปท้อเด้อ บ่แม่นว่าเห็นยอดช่องใหญ่แล้วเงินน้อย ยอดวิวหลาย บ่เฮ็ดแล้ว จักสิได้หรือบ่ได้ อันนี้มันได้คือเก่าครับ คนที่เขาเฮ็ดได้มันก็ได้เด้อ โอเคครับ อย่าไปท้อเด้อ เป็นกำลังใจให้กันครับ เป็นกำลังใจให้ทุกคนสู้คือเก่าครับผม เฮ็ดต่อไป เคยเฮ็ดจั่งใดก็เฮ็ดจั่งซั้นล่ะ บ่มื้อใดมื้อหนึ่งคุณก็สิปังเอง เป็นกำลังใจให้เด้อครับผม เอาครับ สู้ๆครับ กินข้าวเที่ยงกันแหน่เด้อ ผมก็กินเรียบร้อยแล้วล่ะ ก็สิเฮ็ดงานช่วงบ่ายต่อไป ขอบคุณทุกการรับชมครับ ชอบกดไลค์ ใช่กดแชร์ เป็นกำลังใจให้กันต่อๆไปเด้อ ขอบคุณหลายๆครับ